존재한다. 완벽 그 자체로. 소환사의 협곡에 오신 것을 환영합니다. 미니언 생성까지 30초 남았습니다. 보아라, 만물의 정점을. 미니언들이 생성되었습니다. 정 그렇다면 괴물을 풀어주지. 네 존재는 여기까지다. 생각이 너무 많군. 이 우주에 꼭 필요한 존재, 바로 우리다. First Blood. 우리의 칼날이 피를 긁어간다. 약해 빠졌군. 약해 빠져가지고. 우주의 운명은 이미 정해졌다. 아군이 당했습니다. 하찮은 것들이 사방에 들끓는군.
처치했습니다. 아군이 당했습니다. 우주에 우리의 존재를 일깨워 새로운 우주가 탄생할지어다. 객의 전부냐? 널 가루로 만들어주마. 잘 봐라. 금지된 힘을 취하고 기사단의 금기를 깨버렸지. 이건 시작일 뿐이야. 배워주마. 저 별들에는 무한한 가능성이 존재한다. 아군이 당했습니다. 탈출구는 없다. 고라를 해방시켜주마. 공포를 감추게 됐어. 우린 더욱 선명해질 뿐. 걱정이야. 이지의 힘을 거두마. 생체병기라고. 우린 초월한 생명 그 자체다. 더 이상 그 전란 임무도 제약도 없다. 적을 처치했습니다. 약자에게 죽음뿐. 적을 처치했습니다.
자의 것. 적을 처치했습니다. 아군이 당했습니다. 우리는 우주의 한계를 넘어 진화한다. 돌아오는 즉시 모조리 적을 처치했습니다. 제멋대로 뻗어나가자. 가지를 치는 칼날이 필요하지. 남들이 감히 가지 못할 길, 우리가 간다. 적을 처치했습니다. 아군이 당했습니다. 적을 처치했습니다. 너도 눈뜬 장님일 뿐. 우리는 깨달은 존재다. 누군가는 약자들을 척결해야 할 터. 우리가 기꺼이 하지. 곧 포탑방패가 쌀집니다. 제압되었습니다. 포탑을 파괴했습니다. 적을 처치했습니다. 잠시나마 말을 말이켜. 아군이 당했습니다. 우리에게 필요한 건 오직 승리뿐이다. 우리의 칼날이 전투를 갈망한다. 날뛰고 있습니다. 제압되었습니다.
적을 처치했습니다. 우주의 가장 단순한 길, 그게 나약하고 합치는 녀석. 살색 소용없다. 학살 중입니다. 운명을 받아. 진화를 타락이라 착각하는 놈들에겐 죽음이 답이다. 적을 처치했습니다. 대망시아 놈들은 정복이나 하지. 우린 우주를 일깨울 테니. 포탑을 파괴했습니다. 멸망을 안겨줘. 부정하지 마. 학살 중입니다. 제압되었습니다. 적을 처치했습니다. 아군이 당했습니다. 당당할 수 있고. 제압되었습니다. 더블킬. 대가는 내 목숨. 약자 씨를 말려주지. 돌아오는 즉시 모조리 처치해주마. 약자들이나 균형의 화상을 꿈꿀 뿐 가치 있는 자는 진정한 조화를 이룬다.
트루키야. 우리 집 아무것도 없었지. 그 이전엔 적의 업적을 파괴했습니다. 순진에 빠졌어. 전장의 진짜 제압되었습니다. 우리는 존재한다. 언제 어디서든. 포탑을 파괴했습니다. 우주의 진실에 귀 기울여라. 적을 처치했습니다. 이 광활한 우주에 약자들이 전장의 화신 방금 그 쓰레기 적을 처치했습니다. 그게 전부냐? 오라를 낭비하는군. 우리가 끄집어내주지. 우린 영원을 향해 인간은 언제나 미약하다. 오라의 힘으로 습니다. 기사단은 이제 우리를 저지할 수 없어. 포탑을 파괴했습니다. 저 별이 아군이 당했습니다. 우린 더욱 적을 강해질 뿐이다. 처치했습니다. 포탑을 파괴했습니다. 포탑을 파괴했습니다. 덜 떨어진 적의 업체계를 파괴했습니다. 포탑을 파괴했습니다.